지금 시간이 12시 35분 됐네요. 그리고 지금 그 환자를 다시 확인하러 갑니다. 밖은 깜깜하고 직원들도 전부 꿈나라로 갔나, 엘리베이터는 작동이 되나? 자, 이제 환자가 있는 5층으로 올라갑니다. 5층에 다 왔네요. 자, 들어갑시다. 이 환자한테 이제 칼슘 채널 브로커인 틸티아즘을 줬습니다만은 갑자기 이렇게 많이 떨어졌어. 산소 포화도가 계속 떨어지고 있네요. 하트레이트는 좀 많이 떨어졌고 다행히 그거라도 좋아졌으니까. 64까지 올라왔었는데. 그랬었어요. 그 산소가 문제예요. 산소가 다른 건